김삿갓 김삿갓 시 박병대의 낭송 박영애 눌러쓴 삿갓에 마음을 의지하고 육신은 축장에 의지한 바람이었다. 바람에 구름 품고 산마루 넘어가며 무릎 밖 시임의 언덕백이 돌팡마다 비눗물로 부르짖던 멍을 남기고 가야만 했다. 주막의 술 한잔에 만사를 잊으며 절로 흐르는 시 한줄은 터덕는 세상이었다. 희망을 덮어버린 삿갓 밑에는 걸음마다 꼭꼭 짚어가는 축장만 있었다. 풍찬 노숙의 유리걸식으로 한 세월 흘러 넘지 못한 산마루에 바람이 눕는다. 어둠으로 잠겨두는 눈에 파랗게 물드는 하늘 꺼져가는 육신에 소름 돋을 때 죽장 짚은 파랑새가 하늘을 올라간다. 희망의 누군가가 지점이